코미디언 조세호가 어제 결혼식을 올렸습니다. 조세호는 결혼 발표가 생각보다 빨리 알려져서 이미 결혼을 했다고 생각해주시는 분들도 많았다며 앞으로 평생 함께할 두 사람 서로 아끼고 의지하며 행복하게 살겠다고 소감을 전했습니다. 조세호의 신부는 비연예인 회사원으로 결혼식에는 주례에 전효성을 비롯해 20년 지기 남창희가 사회를 김범수와 태양, 거미가 축가를 불렀습니다. 자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.